గాయ్స్ ఈ రోజుల్లో మీరు ఎక్కడ జాబ్ కి వెళ్ళినా కూడా మీకు మినిమం గా కీబోర్డ్ టైపింగ్ అయితే కంపల్సరీ అయిపోయింది. ఎవరి స్పీడ్ బాగుంటే వాళ్ళకి జాబ్ వచ్చే ఛాన్స్ పెరిగిపోతుంది. ఏంటండి అరాచకం? మరి మీకు కీబోర్డ్ టైపింగ్ తెలుసా? అయితే మీరు ఇప్పుడు ఇన్స్టిట్యూట్ కి వెళ్ళి డబ్బులు కట్టి కీబోర్డ్ టైపింగ్ నేర్చుకుంటారా? అంతేగా. ఇదే ఆలోచన మానుకోవాలి. మీ దగ్గర ల్యాప్టాప్ కానీ పీసీ కానీ ఎలాంటివి కూడా అవసరం లేదు. మీరు ఇంట్లోనే ఉండి మీ ఫోన్ లోనే మీరు కీబోర్డ్ టైపింగ్ నేర్చుకోవచ్చు. దేవుడున్నారా? దీనికోసం మీకు 2 గ్యాజెట్స్ అవసరం ఉంటాయి. దాంట్లో ఫస్ట్ వన్ వచ్చేసి ఆబ్వియస్లీ మీ అందరికి తెలిసిందే కీబోర్డ్ కంపల్సరీ. ఇక సెకండ్ వన్ వచ్చేసి మనకు మీ యొక్క మొబైల్ ని కీబోర్డ్ ని కలిపే ఒక అద్భుతమైన పరికరం. అది వచ్చేసి మనకు కన్వర్టర్, USB టైప్ C టు టైప్ A కన్వర్టర్ ఈ విధంగా మీకు ఉంటూ ఉంటాయి. ఇప్పుడు మీరు సింపుల్ చేయాల్సింది ఏమీ లేదు. దీన్ని మీ యొక్క మొబైల్ లో ఈ విధంగా కనెక్ట్ చేయండి. దాంతో పాటు మీ కీబోర్డ్ విషయానికి వస్తే వైర్లెస్ అది మీ ఇష్టం. అది వచ్చేసి వైర్లెస్. ఈ యొక్క USB ని ఈ విధంగా మీకు కనెక్ట్ చేసినట్టయితే ఇక్కడ మీకు కీబోర్డ్ కనెక్ట్ అయిపోతుంది. ఓకే, కీబోర్డ్ మొబైల్ కి కనెక్ట్ అయిపోయింది. బట్ టైపింగ్ ఎక్కడ నేర్చుకోవాలంటే మాత్రం సింపుల్ గా ఈ వెబ్సైట్ ని ట్రై చేసేయండి. monkeytype.com. ఈ విధంగా మీరు టైపింగ్ నేర్చుకోవచ్చు. మీరు గేమ్స్ ఆడుతూ ఇక్కడ మీరు టైపింగ్ నేర్చుకోవచ్చు. That's what I want.